మనం ఇప్పుడు ప్యాకెట్ అనేది సెండ్ చేద్దాం. ప్యాకెట్ సెండ్ చేసి అది ఎలా వర్క్ అవుతుందో చూద్దాం. ఓకే. నేను మీకు స్టోరింగ్ స్విచ్ ఎలా ఎక్కడ స్టోర్ చేసుకునేదో కూడా మీకు నేను చూపిస్తాను. ఓకే. ఇక్కడ నేను PC0 నుంచి PC2కి పింగ్ చేసినాను. ఓకే. ఏమైనా సక్సెస్ఫుల్ అయింది కదా, దీన్ని ఇప్పుడు సిమ్యులేషన్ మోడ్లో చూద్దాం. ఓకే. చూడండి, ప్యాకెట్ అనేది స్విచ్కి వెళ్తుంది కదా, స్విచ్ ఏం చేస్తుంది ఫస్ట్ టైం, బ్రాడ్కాస్ట్ అనేది చేస్తుంది. ఓకే. అంటే నేను ఆల్రెడీ ప్యాకెట్ అనేది ఒకసారి పంపించి ఒకసారి నేను ప్రాక్టీస్ చేశాను కాబట్టి సో మీకు ఇది ఇక్కడ చూపించలేదు. యాక్చువల్గా ఏం చేస్తుంది అంటే స్విచ్ ఫస్ట్ బ్రాడ్కాస్ట్ చేస్తుంది. బ్రాడ్కాస్ట్ చేసినాక దాని యొక్క గుర్తుపెట్టుకునేది నేను మీకు ఎక్స్ప్లెయిన్ చేసినట్టు. ఓకే. ఇక్కడ ఆల్రెడీ నేను చేశాను కాబట్టి మీకు అది చూపించలేదు. సో మళ్ళీ కాన్ఫిగ్ మీరు ఒకసారి మీరు ట్రై చేయండి, ఒకసారి మళ్ళీ కొత్త కాన్ఫిగ్ చేసేసి నెక్స్ట్ అడ్రస్. ఇప్పుడు ఒకవేళ మీకు ఏం తెలియదు అనుకున్నా, మీరు జస్ట్ క్వశ్చన్ మార్క్ ఒకటి ఇచ్చేసేయండి, అదే మీకు చూపిస్తుంది. ఇక్కడ చూడండి, డైనమిక్ ఇంటర్ఫేస్ స్టాటిక్ అని చెప్పేసి క్వశ్చన్ మార్క్ ఏముంది, మ్యాక్ అడ్రస్ టేబుల్.